ว้าย แท้ 100% ครับผม ตั้งกึกกล้อง อย่าตกแฮงเด้อสิตึง อีสาแอมเด้อ สายเดือนทั้งหลัง อะเกย แม่นบ่ล่ะ โอ้ แม่น แม่นบ่ แม่น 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 บอกว่ากะปูได้เสียฟอร์มแฮงเด้ อุ้ย อ้าย อุ้ย อ้าย พี่น้อง กบเฒ่า อุ้ย อุ้ย อ้าว โธ่ หัวเต็มถ้ำ อู้ งามอยู่ นี่ ตัวงามเลยครับผม ตัวเมีย ตัวเมีย บางแดดเลยครับ สวัสดีครับผม สวัสดีพี่น้องสุผู้สุคนครับผม สวัสดีค่ะ ครับผม พ่อฝน สาวเดือน อีสานบ้านนาพาลุยคือเก่าครับผม วันนี้พ่อฝนพาพี่น้องมาเลาะท่งคือเก่าครับผม วันนี้ก็เป็นวันอาทิตย์ที่ 22 เนาะ จ้ะ 22 มกราคม 2566 ด้วยครับผม บ่าวฝนก็ออกมานอกพื้นที่เด้อพี่น้อง ออกตำบลพระแก้ว อำเภอสังขะ จังหวัดสุรินทร์ครับผม ไกลเติบมื้อนี้ เลาะ โอ้ ไกลเติบ จากบ้านมาก็ 30-40 โลแล้วพี่น้อง นี่พาสาวเดือนมาลองเบิ่งทั้งเขตพี้เนาะ เป็นจังได อ่ะ สาวเดือน หมานบ่มื้อนี้ มาลุ้นมาชมกันพี่น้อง หมานหลาย หมานน้อย หมานกบ หมานหอย หมานปูก็ว่ากันไปครับผม หาทุกอย่างที่กินได้เนาะ ค่ะ อ่ะ พี่น้อง เราไปชมกันครับผม มาพอแล้วพี่น้อง ไงหนึ่งพี่น้อง นี่บ่คะ บ่าวฝนคิดว่าไงกบแล้วครับ เปิดพ้อ เดี๋ยวเรามาลุ้นเรื่องเบิ่งพี่น้อง แม่นบ่ครับผม มันอยู่ในฮอยตีนควายเด้อเนาะ แม่น อ้าว เดี๋ยวเราแกะเบิ่งแม่นบ่ คือจังบ่ได้ยิน บ่ได้ยินเสียงเลย คันบ่กบก็หมากหอยละ หมากหอยพี่น้อง โอ้ คือจนว่าเนาะ มา ไงแหละกับหมากหอยเลย ว่าแล้วตัว สาวเดือนนี่บ่ไหวเลยเว้ย ไงขนาดเลย แก เอาแต่ไงกบ เปิดแรกก็ไงหมากหอยเลยพี่น้อง โอ้ย หมานขนาด หมานขนาด ว่าแล้วตัว บ่เชื่อ ไงหมากหอยคักๆ คิดว่าอยู่อีหลีเอง ยังล่ะสาวเดือน โอ้ย ยัง ยัง งูงามเลย ลองขุดเบิ่งสาวเดือน กบบ่ เตรียมก็เตรียมหน่อย เตรียมหาเห็ดปวกพี่น้อง อู้ หมากหอย โอ้ย อู้ หูเลิกแกะหมากหอยแล้ว อู้ กะปูแล้ว โอ้ อู้ กะปูเลิกปานนี้ โอ้ย ไปเกี่ยวก่อน ปอด กองดากคนเด้อพี่น้อง กันสึกซ้ำนี่ เดี๋ยวก็ฮอด บ่ แต่เสียมบ่เป็นใจ เสียมงานเห็ดปวกพี่น้อง เสียม ออกแล้ว นั่น เห็นบ่ บ่ได้เลิกเด้อ ฮอดถ้ำเพิ่นแล้วนี่ มีแต่ นั่น ถืกต่อย โอ้ย ต้องแจ็คมาหนึ่ง โอ้ย โต ทออีหยัง คือหูใหญ่แท้ โตน้อยแท้ นั่น กะปูแม่ กะปูแม่ ส่วนหลายอยู่ในหูมันกะปูแม่ แม่ มันขนาดพี่น้อง กะปูแม่ เดี๋ยวเรามาลุ้นกบนำกันพี่น้อง มื้อนี้สิหมานบ่ครับผม พี่น้อง สาวเดือนพ้อแล้วครับผม บ่าวฝนบ่ทันเห็นเลย กบหรือหอย เอ้า กบหรือหอยว่าซั่น อย่าว่าหอยอีกเด้อสาวเดือนเด้อ เลาะจนว่าเมื่อย เมื่อยเลยเด้อนี่ ตอนนี้อยู่เขตไสก่อเฮา บัวเชด เขตบัวเชดพี่น้อง ตกเขตบัวเชดเด้อครับผม อยู่บ้านอิหยังก่อ บ้านตะวังเนาะ ตะวัง อำเภอบัวเชดเด้อพี่น้อง มาทางบ้านไทเดิมครับผม ปลาสี ไทสาวเดือน แม่นบ่ล่ะสาวเดือน ปูดอยู่ อู้ อู้ เฮ้ย จังสิปูดกบ นี่ต้องให้โปรโมชั่นเรื่องกบเบิ่งพี่น้อง ปูดกบแท้แน่นอน 100% ครับผม เด้อ ว้าย แท้ 100% ครับผม ตั้งคือกล้อง อย่าตกแฮงเด้อสิตึง อีสาแอมเด้อสาวเดือนทั้งหลัง อะเกย แม่นบ่ล่ะ โอ้ แม่น แม่นบ่ แม่น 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 บอกว่ากะปูได้เสียฟอร์มแฮงเด้ อุ้ย อ้าย อุ้ย อ้าย พี่น้อง กบเฒ่า กบเฒ่าครับผม กบเฒ่า 100% อุ้ย พี่น้อง อุ้ย อีกแล้ว เป็นโล อีกแล้ว พุ้นละมั้งเนี่ย อีกแล้ว โอ้ ใหญ่แฮง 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 เอาเร็วๆ เอาเร็วๆ โอ้ ป๊าด พี่น้อง เอากล้อง กล้อง โคโลเลยพี่น้อง โคโลเลย เดี๋ยว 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 มั่งพี่ มั่งพี่ อ้าย มั่งพี่ เร็วๆ เมื่อแล้ว เอา เอา จับเลย จับเลย เอาดีๆ เอาดีแล้ว จับเลย โอ้ย จับดีๆ เด้อ โอ้โห เป็นโลแล้วครับตัวนี้ รู้สึกว่า เอาออกยากแฮง นี่ อุ้ย อ้าว โธ่ โอ้ย เดี๋ยวเบิ่งเด้อพี่น้อง ปี๊ด สุดยอดเลยครับผม ตัวเดียว ใหญ่แฮง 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 ตัวหนึ่ง ตัวแรก ตัวเดียว ตัวแรกแหกหมานพร้อมพี่น้อง เกือบกิโลแล้วพี่น้อง นี่ประมาณ โอ้ 6 ขีด 7 ขีดพุ้นเด้อนี่ ตัวนี้เด้อ ใหญ่แฮงพี่น้อง ใหญ่แฮง ใหญ่แฮง เบิ่งพี่น้อง เบิ่ง เบิ่ง ใหญ่แฮง แฮงอีหลี ปี๊ด มึงสาวเดือน มึง ให้ยกไม้สาวเดือน ยกมือคักๆ ปื้อ ใหญ่แฮง ใหญ่แฮงคัก ป๊าด ไอ้ พี่น้อง ยกดีๆ นี่ ยกดีๆ ก่อน อีบ หาอีก ป๊าด ได้ โต โต ใหญ่แฮง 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 สม อู้ สม สมมาไกล สมมาไกล แม่นค่ะ พี่น้อง สมมาไกล สมกับเลาะ 50 60 โล 70 โลไว้ละมั้ง นั่น พู้นน่ะ เหี่ยว นั่น เอาเรื่อย ๆ ป๊าด ใส่ถุงเลยเด้อพี่น้อง ต้องมีแต้มสองล่ะ ตอนนี้ต้องมีแต้มสอง ป๊าด กบเฒ่า อุ้ย เลาะจนว่าพี่น้อง มื้อนี้มาไกลแฮง ใส่ถุงบ่ได้อ้าย เลาะแต่เช้าจนช่วงบ่ายแล้วนี่ อันนี้กินข้าวเที่ยงอยู่ นั่นกินข้าวเที่ยง โอ้ เอา ใส่บ่ได้พี่น้อง กบใหญ่ เอา เข้าถุงได้ง่ายบ่ นี่ โคโลเลย หุ่มยุ่มปากไว้นำเด้อ ตัวแรกแหกหมาน ยุ่มปาก พี่น้อง ยุ่มปากถุงไว้นำแน่ ตัวแรกแหกหมานของมื้อนี้ เพราะว่าเอาไปอยู่แถวคันยางหัด ตัวใหญ่ดุดออกได้เลยแหละ โอ้ย หมู่นั่นน่ะ อื้อ มันถามเพิ่นพี่น้อง โคโลเลยครับผม มึง มา เอาเดือนหมานแฮง ว่าละตัว บางคนไปเคยเห็นแต่หมากหอย ไม่จูบ ตรงกอง นี่ก็ได้นี่ ไปเดือนหามาอยู่นี่ค่ะนี่ เลาะหา เพิ่นว่าก็บ่พอ ได้หอยกับกะปูล่ะค่ะนี่ นี่ โอ้โห ก็ได้ หอยจูบ หอยเชอรี่พี่น้อง รวมกับอันนี้ ได้ตำใส่ส้มอยู่ เอ้า เอาเดือนหา เอาเดือน ตรงนี้อีกละ นี่แท้ละ เบิ่งทำเลละ ทำเลกบละพี่น้องแถวนี้ ครับ มาจากตาคง ตาคง เออ แม่นตาคง ไอ้พระแก้ว พระแก้วล่วงมาพี้เลยพี่น้อง ฮอดไทเดิมอีกเด้อครับผม ไทเดิมบัวเชด มาใกล้ขนาดนี้ เลาะต่างถิ่น ตัวเขตของก็เริ่มหายากพี่น้อง ต้องมาใกล้เรื่อย ใกล้เรื่อยครับผม นี่ เดือนหา เดือน หมานตัวใหญ่อีกเด้อ ตัวนี้คุ้ม คุ้มพี่น้อง คุ้ม คุ้ม อ่ะ ไปปิดกล้องก่อนพี่น้อง เดี๋ยวบ่าวฝนซอยหาครับผม บ่าวฝนพอแล้วพี่น้อง ให้เราสาวเดือน ตัวนี้ทำสาวเดือนบ่ เบิ่งเด้อครับผม ลุ้นกัน อะไรอ่ะ โอ้ย มัน โอ้ย นี่ไง นี่ไง อะไรไงเพิ่นล่ะนะ อุ้ย มันคือน้ำ ไหน อู้ เปิดเลยเด้อ เปิดเลย สาวเดือน อุ้ย อู้หู เอาคืออยู่ พี่น้อง คลุคลุ อุ้ย หน่อยกว่าของสาวเดือนเว้ย เอ้ย ตัวเถิก โอ้ ตัวเถิกบ่นี่ เอาเร็วเลยค่ะ มันจะหูเมื่อเนี่ย สาวเดือน ครับ อู้ เหี่ยวเต็มถ้ำ อู้ งามอยู่ นี่ ตัวงามเลยครับผม ตัวเมย์ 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 ตัวเมย์คือกัน ตัวหักหน่อย มีอีกละ สองตัวแล้วเด้อนี่ สองตัวแล้ว โอ้ มีแห้งยาวๆ ขึ้นแน่แล้วพี่น้อง ไปขัวเลยอะ มันง่ายสูงแห้งเนาะ เขาก็น้ำท่วมเนาะ แม่น น้ำท่วมจนว่าเขาบ่ได้เกี่ยวเขาได้มีเบิ่ง เขานี่เป็นเขานี่ นี่สองตัวแล้วพี่น้อง จุ๊ๆๆๆ พอผัดพอขัวแล้วเด้อครับผม ตัวใหญ่ตัวหนึ่งแล้ว เว้อ โดดดองๆ เออ โดดดองๆ นี่ ยักษ์ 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 ยักษ์ตัวหนึ่งครับผม อุ่น บางยักษ์ อยู่โคเลย นั่นแหละ มาแล้ว ยุ่มปากนะ สะเดือน มาที่ๆ เด้อ ออกได้เด้ เดี๋ยวหาต่อพี่น้อง อุ้ย แต่ว่าหายากแฮง ใหม่ๆ มันหลายเนาะ แม่นค่ะ เบิ่ง ทำเลบ่าวฝนหาเด้อครับผม บุ้ย หกขนาด หกขนาด เอา ไม่มี เอาเดือนหา หา ตรงนี้อีกแล้ว พอสองแล้วงานเดียว มันไม่คูนะเขาน่ะ หาเบิ่ง หาเบิ่ง อ่าฮะ สาวเดือนพออีกแล้ว สาวเดือนพออีกแล้วพี่น้อง ไป เกี่ยว สาวเดือนนำบ่าวฝนเลยเด้อนี่ สองหนึ่งแล้ว เกี่ยวกอถือพี่น้อง เกี่ยวกอถือ มันหกเนาะ แม่นค่ะ ใบตองก็หลาย เนาะ สาวเดือนแกะเบิ่ง เด้อ เยอะ แม่นบ่อ้าย แม่นละ หลาย เห็นบ่ ฟังพี่อ้าย แม่นบ่ นี่เลย เอ้า ตาหมองหมองอยู่บ่ เดี๋ยวก็ถึงต้องสรุปก็ต้องครบแล้ว เอาไปกินกัน ระวังเด้อ เอา ตัวที่สาม ต่อเนื่องเลยพี่น้อง บ่ใกล้กันซ้ำ นี่บ่ นี่บ่ ดู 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 ไหนวะ ใกล้ซะ สาวเดือนบ่ต้องย้าน เหี่ยวแล้ว มีอย่างเดียวโยนกล้องไล่คุบพี่น้อง ดินแข็ง อู้ ตัวใหญ่ของบ่าวฝนมึงหันอีก อ้าโตพี่น้อง แพ้เขาขาดลอยมื้อนี้ แต่เมื่อวานชนะเขาอยู่เด้ แต่ตัวใหญ่ ไอ้บ่ได้สรุปเลยนะพี่น้อง บางแดดนี่ก็ เอาแล้วค่ะ มาแล้วตัวพี่น้อง พุ่น เอา อู้ กล้องถ่ายนำบ่ทันเลย พุด โอ้ย ก็บอกอยู่ว่ามื่นตายอะ โอ้ย ถ่ายให้พี่น้องเบิ่งบ่ทัน ไล่คุบกบเบิ่งหนึ่ง หัวซักหัวขวำเลยพี่น้องเบิ่งหนึ่ง ดีแต่บ่มีสาแถวนี้ สาอยู่ใกล้ อู้ ตัวงามแฮงเนาะ งามอยู่ค่ะ อ้ย ตกใจเป็นแถวเลยพี่น้อง บ่าวฝนก็ตกใจเพราะบ่าวฝนเหมือนกัน โอ้ เอา สามตัวแล้วพี่น้อง ใกล้ๆ กันดิ คุณให้หนึ่งอยู่ข้างหลังเขาเดือน ได้วงหนึ่งหันคุณ แม่นบ่ โอ้ ตัวที่เขาเอา ตัวที่สองอะนะ ตัวที่สอง หมานต่อเนื่องเลยบ่านี่ โอ้ สามตัวโลกว่าพี่น้อง สามตัวเป็นโลแล้วเด้อจ้ะ โลกว่าแล้วครับผม ตัวนี้ก็งามเด้อ อ้วนเนาะอ้ายเนาะ อ้วน อ้วน มีตัวงามเลย อ้วนเลย สามตัวโล เลาะจนว่าลงเลาะลงลอง นี่ งาม งาม พอแล้วก็มีแฮงพี่น้อง หาต่อ เพราะว่าลุย ได้ต้องลุยพี่น้อง เบิ่งใบไม้ บุ้ย หลาย หายากแฮง ใบไม้มันหลายเนาะ ไปต่อ เดี๋ยวพอแล้วบ่าวฝนสิเปิดกล้องพี่น้องเขาเบิ่งอีกทีนึงเด้อครับผม หาซอยสาวเดือนก่อน เพราะว่ามันหกแฮง มันมีคู่บ่ มันมีต่อสาวเดือนพู้น ถ้าเอาเดือน 4 เดือน 5 คู่ จะจัดให้ นี่บ่าวฝนมาพอแล้วพี่น้อง เอาสาวเดือนลุ้นเบิ่งไงบ่ บู๊ โอ้ เสียงดังกึกก้องพี่น้อง อุ้ย หนามาทั้งที่ไอ้ ฮะ หายทั้งที่ อ๋อ มีทั้งคนเลย มาแม่ อิหยังคือเป็นจั่งซั้น โอ้ย แม่นบ่ล่ะ กบเฒ่าอยู่บ่สาวเดือน กบค่ะ กบไง กบเฒ่าอีกแล้ว อุ้ย กบเฒ่าอีกแล้วพี่น้อง ไอ้ อยู่กำลัง เฮ้ย แม่นบ่ เฒ่าอีหลีบ่ เฒ่าอีหลีบ่ เบิ่ง เบิ่ง บ่ โอ้ย ตัวงาม ตัวงาม บ่เฒ่าดอก ตัวกำลังงาม บางคนมันนี่สาวเดือน จักหน่อย เออ วางอยู่ดิ เออ จักแจ๋วว่ะ เอา สาวเดือน จับขึ้นมาเลย ตัวที่เท่าไหร่แล้ว สี่บ่ จ้ะ โอ้ย ตัวงามครับผม ตัวงาม เออ ตัวงามครับผม มาอีกแล้ว ตัวที่สี่แล้ว อยู่ นี่ หลาด หลาดหักอีหลี จ้ะ อ๋อ ไก่อันนี้ บ่ค่ะ ครับผม แต่ขายซื้อเอา นี่อยากกินน้ำยาข้าวปุ้นนะ เออ จ้ะ อ๋อ ตัวที่สี่ของเรา เออ ที่มันจะหักอีหลี สี่ตัวโลกว่า น่า นี่เนาะ เออ มาแล้ว มาแล้ว เออ มาแล้ว เดี๋ยวหาอีก หาอีก ตัวเมียด้วยนะ ค่ะ ได้ตัวเมีย ตัวเมียตัวใหญ่ด้วย ตัวใหญ่ เออ หาอีก หาอีก อ๋อ สรุปผลงานพี่น้อง เบิ่งกบบ่าวฝนกับสาวเดือนมื้อนี้เด้อครับผม สี่ ได้จักตัวสาวเดือน ได้สี่ตัว สี่ตัวโลกว่าพี่น้อง ตัวยักษ์ตัวหนึ่ง ตัวยักษ์ โอ้ย ถือว่าหมานสุดยอดเลย แต่ตัวยักษ์ สาวเดือนเป็นคนผ่อนะครับ ตัวยักษ์ หมานเนาะ สาวเดือน เมื่อยแล้วพี่น้อง ได้พ้อกันคลิปหน้าเด้อครับผม ขอบคุณที่ติดตามชมด้วยครับผม ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ด้วยครับผม ที่เป็นกำลังใจให้บ่าวฝนสาวเดือนอีสานบ้านนาพาลุยเสมอมา ขอบคุณหลายๆ ครับผม ในคลิปหน้าพ้อกันใหม่ครับ สวัสดีครับผม สวัสดีค่ะ กลับบ้าน คลิปหน้าพ้อกันใหม่ค่ะ ครับ เมื่อยแล้ว